कुछ यादें मैं खो चुका हूँ जो मैं कभी नहीं भूल सकता हूँ। ये इसी दुआ में रब से करता हूँ। खोने की बाद मेरी रब ने मेरे सर पे वो दुआ फिर से टकरा के पहुँचाया। वो सर पे मेरी याद में मैं खो चुका हूँ। वो याद मेरी खुदा ने मेरे सर पे फिर से दिया वो याद। अखियों से नींद चुराना, रूठे पिया को हंस के मनाना। कुछ यादें खो चुका हूँ, वो यादें फिर मुझे याद आए। यू उसकी यादों से दिल सताए, उसकी यादों से रात की नींद मुझे नहीं आए। उसकी बातों से मेरा दिल बहुत सताए। उसके साथ डिनर टाइम में दस्तरखाने में कुछ खाना पीना करके छोड़ा। उसकी याद में मेरे दिल को मेरे ब्रेन को हमेशा के लिए तोड़ा। मैंने कभी नहीं जाना, मैंने जान के भी कुछ कर सकता हूँ, लेकिन मेरी नीति में सबको माफ कर दिया। क्योंकि मैं बुरा था जब, अब नहीं उठा सकता हूँ बुरा। क्योंकि मेरे ऊपर वाले की घर के जाके मैंने कुछ सीखा, जिसके लिए मुझे बुरा होने से बहुत फर्क पड़ा। इसीलिए मैं हर कर भी नहीं हारा, मैं हमेशा जीत गया। আমি জিতে পারি, আমি ভালোবাসি তাই নাই ছাড়ি। আমি স্মৃতিগুলো হারাইয়া ফেলছি, কিন্তু স্মৃতিগুলি হারাইতে কোনো সময় চাইনি, কারণ ওই স্মৃতি আমার লাইফে সবচেয়ে বড় টানা ডানা। তারপরেও আমার লং স্টোরি ভালোবাসা, যেটার কাছে যাইতে আমার নাইকা কোনো মানা। নিজের ওজন, নিজের স্মৃতির ওজন নিজে ভুইলা গেছি। এখন নিজের স্মৃতি মনে পড়ছে, আমার কাছে ওই স্মৃতি হয়ে দাঁড়ায় অনেক ভারী। আমি রাত্রে ঘুমাইতে নাহি পারি, কেমনে থাকি, কেমনে পাখি, কেমনে রাখি, কেমনে ধোকা খায় ভালোবাসা বোকা হয়ে আমি থাকি। ভালোবাসা পাওয়ার জন্য আমি অলওয়েজ নন স্টপ সাইকো হিপ হপ ডিএনসি ওবি রেপারি কথা বাটি হইলে হইব অনেকের লেগা আমি হইতে গ্রেট। আমি তো ভালোবাসা কানে হয়ে রয়েছি ফেড আপ। আমি নিজের কাছে নিজে প্রতিবারই কিলাব, আমি নিজের কাছে নিজে প্রতিবারই ক্ষতি। ভালোবাসার গতি তাই ভালোবাসি। কত জায়গায় ফলো করছে, কত জায়গায় পাশে থাকছে, কত জায়গায় আইছে আমার এই যে দেখা গেছে। বুঝতে পারি নাই এটা কেমন ভালোবাসা। উপর আলায় ছোট্ট কালো থেকে যে সাজিয়া দিছে, এটা কেমন ভালোবাসা। উপর আলায় ছোট থেকে যে সাজিয়া দিছে। আল্লাহরই নামে আমি পাইছি মেহের বানে। গানের ভিতরে লাইনে কানে আমার বাংলা সুরে হারাই আমি টুরে। গানের ভালোবাসা আমার টানে সবাই জানে। আমি নন স্টপ গানের ভিতরে ডাইরেক্টর পাবলিক মানে।